আমারে মরার আগর দিন, আগর দিন ফোন করিয়া তার বাপে কইছে, তার মায়ে কইছে, আমারে তারা দেখতো। দোয়া করো, দোয়া ছাড়া কোনো উপায় নাই। চেষ্টা তো কম করো না। আল্লাহ, আল্লাহ, তুমি দিলে আল্লাহ। ওরে আল্লাহ, ও আল্লাহ, তুমি তো সব কিছুর মালিক রে আল্লাহ। তোর বাকিরা ঘুমাই। আমার বইন, ভাগনা ভাগনি, বনি সবাই আইছলা। আমার ভাগনা বড় করে ডাক্তারি পড়াইরা, ঢাকা স্কয়ারে ভর্তি করছইন ভাগনারে। ডাক্তারি পড়াইয়া বলে লইয়া আইছইন সিলেট, তাজপুর বাসাত আইছে, বাসাভাড়া দি, বাসাভাড়া করিয়া থাকছইন, ওই দিন সপ্তাহানিক থাকছইন, থাকার পর একদিন রাত্রে খাওয়া দাওয়া করিয়া ঘুমাইছইন রাত্রে 1টা 1:30টার দিকে। সকালে আর ঘুম থাকি উঠছইন না, না উঠে তার দরজা ভাঙি পুলিশ বার করছে। পাহারা বাইরে অজ্ঞান অবস্থা লইয়া আইছে শাশুড়ি। দুইজন আইয়া মেডিকেলে মারা গেছে, আর তিনজনের চিকিৎসা চললে দুইজন ভালা বাড়িত গেছইন, আর ভাগ্নি আর 10-11 দিনের মতো থাকি রাখছে, একটা সন্ধ্যের সময় মারা গেছে। দুঃখে বলছি, আমার ভাগ্নি চাইছিলাম যে বাঁচি কতদিন আছে, হায়াত আছে, খুব চেষ্টা করছে। কালকে চাইছিলাম আমরা আল্লাহর আমিনও নিতাম, মাউন্ট এভারেস্ট দিতাম, কেউ করছে না, ওই পুলিশকে জিজ্ঞেস করে না। ঢাকাত নেওয়ার কোনো সুযোগ পাইছি না, ঢাকাত নিতে হইলে এই টাইমের ভিতরে নেওয়া যায় না, রোগীর অবস্থা খুবই খারাপ। ডাক্তার বলি, ভাই, ভাগনা ভাগনি তিনজন মানুষ মারা গেলা, কোন দুর্ঘটনায় মারা গেলা, আমরা এখনো কোনো তথ্য পাইছি না। আল্লাহ তারা ব্যস্ত, ব্যস্ত বন্ধা ব্যস্ত নিতা। মায়ার ভাগনা ভাগনি আমার, আমার মায়ার ভাগনা ভাগনি আসলে আমি বাসায় থাকতে পারে, আমারে আমার বইনে ফোন করি কইরা। আমি যাই না, কারণ ফুরুতাইন তোমারে দেখো না, তারা ভালা লাগে না। প্রতি বছর বাড়িত আইন। তখন করি, এবার আমার ভিতরে আমি এটা বললাম না। ঘটনার আগের দিন বাসাত গিয়া আইছলাম। এর আগে 2-3 দিন গেছি, মনে হয় তাই কেটে লাগে, সময় দিতাম পারছি না। জানি না এই ঘটনা ঘটবো। আল্লাহ আপনার কত বড় একটা বিপদ আনলা। ভাগনা মারা গেল, সবাই মারা গেল, ভাগ্নি অসুস্থ হয়ে গেল। আল্লাহ তাআলা বেহেস্ত আসলে যে যেখান থেকে দোয়া করবা, আর আমার বউর লাগি ভাগনার লাগি দোয়া করবা, আল্লাহ তাআলা ধৈর্য দিতা।